哎哟，娘啊！我看他落笔好似龙戏水，最后也是虎胆生。果然是才貌双全世上少，我将秀英配婚姻，将对联挂起来。啊，王年兄，侄儿今年几岁了？ 小儿今年18岁。 哦，不知娶了哪家千金？ 尚未婚配。 小弟有一言难与妻子。 年兄，你我自幼之交，不妨实言相告。 哦，小弟家有一女，尚未婚配，欲配令郎为妻，年兄意下如何？ 哎呀，想我家道清贫，怎敢高攀啊？ 哎呀，年兄你太谦了，有道是嫁女出嫁婿，令郎嫁婿也，你不必太谦。 既蒙年兄抬爱，小弟敢不从命。至于这聘金嘛， 哦，就以此联为聘。 还须媒证。 你我一言为定。 一言为定。 啊， 哈哈哈哈哈！如此说来，小弟高攀了啊！啊，儿啊，快来拜见你岳父大人。 拜见岳父大人。 罢了，姑爹啊，侄儿，快来见过妹婿。 见过妹婿。见过舅兄。姑爹，小侄家有要事，就此告辞了。 既有家有要事，你快回家去吧。 是。送舅兄。 啊，王年兄，你我既为亲家，哎，自此要改变称呼了吧？ 如此说来要称亲家。 请哦。 啊， 哈哈哈哈哈！老爷。 哎呀，夫人，老爷，夫人，李兄已将他女儿终身匹配我儿成婚，啊，改变称呼啊。 可是要改口亲家，亲家母了。儿啊，快去拜见岳母。啊，拜见岳母大人。 罢了。啊，二位亲家，内堂备得酒宴，亲家请。 请。哈哈哈哈哈！表兄，这封书信怎会落在这里？表兄请察，其中定有情由。还有一只玉簪。文有表兄字面，诗有青梅竹马，兄妹情深绵，又以中秋一别，深情常怀心头。只盼月老牵媒，恩爱共结白首。哪料是非人缘，贤妹另配鸾寿，我虽嫁到王家，岂肯得新忘旧？玉镯一只聊表心意，论断撕裂情意难留，什么从未曾有，万有未闻之事，你就一脸怎么把脸上不满？好戏，好戏！不知道他是冰清玉洁名门，谁知道他是伤风败俗下贱人。李尚书啊，李尚书！你枉为尚书丧家将，我王家清白有名声，若令人穷志不断，这奇耻大辱怎能忍？若与他去争吵，这丑事传了要入门庭啊。自从我个阿林娶亲媳妇，媳妇娘有道有义，有规有矩。进门个辰光是十里红妆，连俺老爷个观音还来接。前日亲家公金口一开，俺老爷上京做官去哉，老太婆是开心煞哉啦。哎，方才跑过去个小丫头，好像是新媳妇房间里个春香嘛。春香，哎，春香哎。 见过老夫人。 起来，起来。春香啊，老夫人倒有闲话来问问侬哉。 老夫人，问我什么？ 春香啊，哪个小姐待姑爷好伐？ 小姐待姑爷嘛，当然是好的了。 好的，好的。那么姑爷待小姐呢？ 姑爷待小姐嘛。 哪个小丫头讲闲话阴阳怪气，吞吞吐吐个，到底好勿好啦？ 老夫人，不是我春香搬弄是非，要说姑爷待小姐，可说不上好。 啊？还说不上好啊？搿哪个啦？ 自从成婚以来，姑爷他还没有赏过来呢。 啊？搿听春香搿样子讲大起来，伊拉小两夫妻还没同过房。哎呀，阿林啊，阿林，侬真来仔昏子头子。春香啊，侬去拨我喊伊来。 哎，老夫人，书房里我不敢去。 搿侬为啥不敢啦？ 老夫人，你不知道，方才我到书房去请姑爷上来，我还没说上几句话，他就打起我来了。要是我再去请他，说不定他还要打我呢。 啊？伊还要打侬啊？搿哪个阿林，哪个会得变得介凶啦？搿好个，老夫人自家去喊伊。 谢老夫人。 阿林啊，阿林！母亲，上去。阿林啊，做娘的都要来问侬哉，侬辣辣书房里做啥？ 哦，还在书房么读书啊。 哎呀，读书嘛是要紧个，搿侬读书嘛日里读，搿夜里读啥个书啦？去，新房间去。 不去了。 搿侬为啥勿去啦？ 哦，还要读书要紧。 哎哟，读书读书，读昏仔侬个头，去。 不去。 搿侬是真个勿去，还是假个勿去啊？ 不去。今朝到底是侬凶还是我凶？春香，老夫人开口，侬动手，拨我痛惜。 是，母亲，母亲。小姐，小姐。小姐，老夫人与姑爷上楼来了。媳妇拜见婆婆。 哎呀，好媳妇，起来，起来。 官人。 阿玲啊，媳妇大娘多少有道理，去，还个礼。媳妇啊，阿玲啦是个死踱头，勿懂道理个，看辣阿婆个面上，侬勿要生气哦。哦，阿婆还要下楼去哉。 媳妇送 哦。哦哟，勿要送个，勿要送个，侬啊，坐动。那，侬做啥？ 哦，孩儿送母亲。 哦哟，勿要侬送个，侬啊，拨我去坐动。小畜生，跑得比我还快嘞。嘿嘿，娘，还是个门。 母亲，你关门可不要上锁啊。 哎哟，叫我关门勿要上锁，我啊，偏偏拨伊锁动。今朝小夫妻俩是红目哉，老太婆也好困觉哉。 哎呀，母亲娘啊！过来，过来呀！ 姑爷， 拿锁来。 是。姑爷，锁来了。家有贤媳父母双，孝子贤孙皆得多。别人家鸳鸯结就新欢喜，我玉林娶妻不曾说门啊的。他家中真金一房住，我面对别人就生气，都是上前将他问。何必与他多是非？要紧要管不理他，无奈何哎，凤，起来，起来。凤，㑚娘有信来哉，勿晓得啥个事情，侬倒拆开看看。 婆婆，书信你该请官人拆看。 哦哟，到底是尚书府个千金啦，搿进进出出都懂道理个啦。阿玲啊，㑚岳母有信来哉，勿晓得啥个事情，侬倒拆开看看。 孩儿不要看。 做娘个拨侬读仔几年书，侬倒辣辣娘个面前摆起架子来哉呀。侬勿看，侬勿看算哉，我会叫小姑娘自家看一个。啊，小凤，搿伊勿看嘛，侬自家看好哉啊。哦哟，阿婆叫侬看，侬只管看，有啥个事情告诉阿婆，看。 婆婆，信中别无他事，只因今日乃是媳妇满月之期，我母亲要我与官人同去迎亲。 哦哟，老太婆忘记哉啦，搿好个，媳妇阿玲啊，㑚快点整顿行装，马上动身啊。 孩儿不去。 那，搿侬为啥勿去啦？ 哦，没有扇子，不去。 这下，我房中难下手来。 是啊，我扇子倒是少勿得几个。啊，喏，扇子来哉。 扇子虽好，可惜骨子太轻。 好一把扇子，拨侬拆得是八马分尸啦！侬搿个活畜生，侬勿去，侬勿去算哉，我会叫媳妇大娘一个人回去个。好媳妇，搿伊勿去嘛，侬一个人回去好哉哦。 婆婆，既然官人不去，那媳妇我也不去了。 好媳妇，㑚娘只养侬一个囡，侬今朝要是勿回去啊，㑚娘要勿放心个。阿婆叫侬回去啊，侬只管回去，去迟伊个半年回来。 谁管？ 啊？哦，有侬当官哉啊？啊，轮勿着侬做主，侬覅叫伊回去，我偏要叫伊回去。媳妇，侬快点进去，快去！哎呀，快去！ 哎呀，这今日回转娘家，分明是有约在先。哎呀，这，自有道理。 启禀夫人，小姐回来了。 快快有请。 是。有请小姐。当春香叩头。 罢了，小姐。 小姐，母亲，我儿。 儿啊，儿啊。儿啊，来，坐下，快坐下。儿啊，为娘在信上写得明白，叫你们夫妻同来，为何不见贤婿？ 母亲，官人他与同窗好友会文去了，故而没有来。 会文去了？ 他要我在母亲面前代为文官告罪。 这也难怪。来，儿啊，坐下，快坐下。哎呀，儿啊，一月不见，你怎么瘦多了？ 母亲。 啊，好好好，今日回得家来，为娘心中十分高兴。我已备得酒宴，你我母女同饮几杯。 是。 丫鬟，款酒上来。 款酒上来。 春香，你也坐下啊。你不是小姐辛苦，也该同饮几杯。 多谢夫人。 秀英，儿啊。今日我儿回家来，家中下心欢。母女相见心欢喜。儿啊，饮酒。儿啊，饮酒啊。 母亲，女儿饮不下。 哎，想你在家之时也能饮上几杯，怎么今日连一杯都不饮了？ 女儿不想饮酒。 不想饮酒。儿啊。我与官人是一命相随不分开。老夫人待人十分好， 那么姑爷呢？ 姑爷他 既然如此，那小姐你又为何如此消瘦？ 小兵小姐初到王家，饮食不便，起居不惯的缘故。 饮食不便，起居不惯。 请。 哎呀，孩儿啦，今日回得家来，就在为娘身边多住几日，一切有为娘亲自照料，你就好好养些身体。今夜就与为娘同榻，我还要与你谈谈家常呢。儿啦，来。启禀夫人，姑爷差人送来书信一封。哦，姑爷说要小姐亲自察看。孩儿啦，想你今日刚回娘家，也许怎么倒有书信来了？ 母亲有女儿差书观看。 刚才那个笔，那个弥补起来，那个有名了。这个还没买。还有个名字，我怎么看？这个名字是什么？这个名字是什 么？孩儿啦，贤婿书信到来，为了何事啊？ 母亲，信中别无他事啊，只因婆婆年迈，无人侍奉，官人读书要我作伴，故而要女儿嘛。 啊， 睡觉回去。 哎呀，孩儿啦，想你今日刚回娘家，哪有睡觉回去的道理？啊，待为娘书信一封，把贤婿接来同住，也就是了。 啊，母亲，母亲，既然官人他有书信到来，想必家中必有要事。母亲，你今日放女儿回去，女儿改日再来侍奉娘亲。 儿啊，想你嫁到王家只有一月，难道只有你婆家，没有娘家了吗？ 娘。嫁到皇家之后，那婆婆虽好，怎比得堂上亲生娘。是。 你要回去，你就回去，我是为娘当初不是，当初不要你，你回去吧。这都是女儿的不孝。母亲请上，女儿拜别歇歇，阿婆还要下楼去哉。 媳妇送 侬。哦哟，勿要送个，勿要送个，侬啊，拨我去送到。关仔个门。哎，春香搿个小丫头，嘎七嘎八嘎辣里向做啥？春香，春香哎。 老夫人。 春香啊，侬辣辣里向做啥？ 我要服侍小姐啊。 哦，服侍小。春香啊，啊？搿上次姑爷上楼，侬阿辣里向啊？哎哟，春香哎，哪个小姐嘛，有姑爷来东服侍个，侬嘛，小房间里困觉去。 我要服侍小姐，我要服侍小姐， 我要去。哎，我道伊拉小两夫妻为啥勿和睦？原来搿个毛病啊，都出在春香个身浪啦。娘，关仔个门，落仔锁。哎，阿玲啊，阿玲。搿做爷娘个辛辛苦苦拨侬讨仔一房媳妇，搿总希望你们夫妻恩恩爱爱，家和和睦睦。隔仔一年，生下来一个儿子，老太婆就抱起个孙子，我就斗呀斗呀斗，一斗斗到上家头，人家老太太看见哉。哎哟，王老夫人，王老太太哎，侬手里抱到个是啥人啊？哦，搿个啊，喏，俺阿玲个儿子，老太婆个孙子啦。哎哟，王老夫人啊，侬个孙子啦，一张头皮圆圆，必中状元。老太婆多少开心啦！那，搿侬儿子勿养么，我哪帮侬养一个懂呀？那么我还是嫁个一步，我就昂啊昂啊昂，一昂昂到吴家头，人家又看见哉。哎哟，王老夫人，王老太太，侬手里抱动的是啥人啊？哦，搿个啊，喏，俺阿玲个喏，老太婆个囡孙啦。哎哟，王老夫人啊，侬啊真是好福气，搿先开花后结子，来年一定抱孙子。老太婆想想开心，真真开心，越想越开心啦。想抱孙子，想昏仔头哉了。那伊拉小夫妻还勿和睦，啥地方来个孙子哦？辰光勿早，还是困觉。冤家去，冤家回，打死我刘难刘难太难太。一阵一阵，像你这样水性杨花的，有一梦到我家来。今夜这人来临，坐等天明下来。哎，娘子是我母亲，她再三的讲道，她说道大不了还嫁，要孝顺公婆，敬重丈夫。想今日天气寒冷，我若不与他更衣，他会傍身之笑，定要骂我小人礼仪不周，还要怪我父母养育不教。爹娘啊，爹娘，你叫女儿是好是好啊，娘啊。这样的苦楚，我是受不了。啊，天哪，还是我爹娘错配婚，还是我秀英命不好。李秀英，醒来，醒来，醒来！官人，我来问你，这件衣衫是你替我盖上的？是啊，是我盖的。盖得好，上来有话。气什么气？你将女人衣衫盖在我的身上，要害我一世功名不成，你好狠的心肠也！你将女人衣衫盖我身，要害我一世功名不成呀！我打死奸人岂难下。快去见个礼。 拜见伯母。小畜生，我将女儿许配于你，难道你叫我一声岳母，还怕我受当不起吗？ 好一位尚书夫人，出口伤人，真是有其女必有其母。 小畜生，我女儿嫁到王家有何事做错？你要还我一个道理。 还你道理不难，问那贤侄自己。 你竟敢当我面骂他， 非但要骂，打也何妨？ 你也不管。好啊，来，我出发。秀英，我儿。想你嫁到王家，这王玉林如此凌辱，李大人到。 亲家公来哉，搿个事情弄大哉。哦，出出出，出去！亲家公，请来见礼。 有礼。 请请请请请坐。 坐。啊，亲家，不知亲家驾到，有失远迎，万望见谅。 休得客套，唤女儿出来。 哦，好个，好个。春香，请小姐下楼。是。啊，妈呀，来哉，快去见个礼。 拜见爹爹。 儿啊，罢了。哦，不见贤婿。 我叫阿姨，叫阿姨。老太婆还叫昏头昏脑哉啦。阿玲啊，阿玲。哪有不来哉？快拿哪个办办。 有道理。 侬有道理，侬有道理，叫做娘的勿要淘气，快去。 拜见伯父。 口称伯父，你是何人？ 王玉林。 王玉林，怎我当初爱你才貌，才将小女许配于你。出嫁之时，陪嫁妆奁白银1000两，良田300亩，十年洪灾，我将你家堂屋修造，只要后退于你，难道连声岳父你都叫不得吗？ 好一个为官之人，千张道断，岂非好相？ 错！我女儿有何事做错？你要还我一个道理。 还你道理不难，你先带女回府。 带女回府？难道我还养她不过老吗？ 万是养她不老，就是将她另配豪门，我王玉林也绝无异议。 好，你我先休书过来。 待我来写。 慢慢叫。做娘的还没开口，侬倒动动看。 想我女儿乃是尚书千金，岂有你要去就去，要退就退。今朝你还我道理便罢，要是还不清道理，哼哼，我岂肯与你罢休？ 你自去看来。 我与表兄清白。畜生！啊！哎呀，亲家，侬为官之人，阿懂得三从四德？ 岂有不知？ 在家 从父， 出嫁 从夫。 恰有来，侬拨我坐东南。媳妇大娘是从家到王家，有道有理，有规有矩，就算有啥个事情做错，出了王家，下了我王家，轮勿着侬打来，轮勿着侬杀。爹爹。是从家到王家，是王玉林如此的礼数。我儿指望爹爹回来，与女儿伸冤结仇。谁知道爹爹开口就骂，举剑就杀。女儿到底有何事做错？你也该说个明白。女儿，我就是死，死也要死得个明白。 你自去看来。 是吗？搿是啥东西啦？哦，这是一封情书啊！情书？哎呀，好心话，侬阿有得写过？媳妇冤枉！哪个弄得清，哪个弄得清楚呢？ 老夫人，这是讲会对过笔迹。 好对笔迹个，春香，快拿纸笔研墨过来。 是。 好对笔迹个，好对笔迹个啦！哎呀，老天保佑，啥个情书个笔迹，啥个勿动，勿动，勿动。老太婆光看倒是勿动哦，亲家，侬看看阿动。 玉林，我看这笔迹不动，你是上了人家的圈套了。 情书虽假，难道这碧玉簪也会是假的不成？ 碧玉簪！春香，我非你当作穿针引线不成。 老爷，冤枉，冤枉！ 春香，小家东西自有侬管哦，侬胆子放大，有啥事情老夫人担当，侬说个噜噜噜噜个告上去。 小姐出发那天，我明明看见碧玉簪放在妆奁盒内，我也不知道怎么会到姑爷这里去的。 阿林啊，侬这玉簪啥地方来的？ 花烛之夜，孩儿在房门口拾得的。 房门口拾得的？最后离开新房的，只有我搭春香两家头，没看见啊。 老夫人，这人真正问沈媒婆。 来呀，带沈媒婆上来。见过大老爷。沈媒婆，你可认识这封书信与这只玉簪吗？ 哎，老身不知情，哎，不知情。 我是问你认识不认识，并非问你知情不知情。 哎，这只玉簪，老身认识的，是你家小姐的，这封情书，哎，不认识，哎，不知情，哎， 大胆沈媒婆，一封平常的书信，你怎么一看就知道它是一封情书？看你不打不招，来呀，重打40。 哎呀，老爷，不招，不招！这都是孤王岳父出的主意呀。你家小姐不想老爷就将小姐许配给王公子，因此他我相信，叫我推个小姐，你不要做，都是新房子做，有了王公子啊，好像在这里的姻缘。 你是我的姻缘。还是来不到悬崖石门，不得越过。 哎呀，老爷！ 救命！儿啊！你本是李家珍子，却做了王家草，为父心中似刀绞。上诉了不，我回禀，自己女儿不能保，我儿子有长和短，喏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 ，二老心虚，一担好，一担好。 是，小姐，小姐。 哎呀，娘子，娘子，娘子。儿啊，你还是回府去吧。来呀，带他回府。 母亲！ 做娘啊，我不能气死你啦！ 母亲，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 母亲。孩儿知错了。 以前娘横问侬，侬勿讲，竖问侬，侬勿响。哦，今朝一问人家弄得七颠八倒，侬倒来讨饶哉啊？来勿及哉， 我好悔呀！ 悔呀，侬有得悔嘞。 母亲，娘，娘啊！悔不该当初不听娘教训，竟做了不仁不义人。娘啊娘，秀英若有长和短啊，你叫孩儿怎做人？万望娘亲来做主。从今后娘的言语我句句听。 以后听娘个闲话哉。搿好个，起来。 多谢母亲。 哎呀，阿玲啊，今年是大比之年，侬上京赶考去，要是有个一官半职，岳母年年赔个礼，媳妇娘面前还可以夫妻和睦。娘叫侬上京赶考去，侬去勿去？ 啊，孩儿遵命。 好，侬快点准备行装，我上动身啊。 母亲，娘子病重，万望母亲好好照料。 我晓得个，用勿着侬操心，快去。哎，搿桩事情要是全怪俺阿玲一家头，也是怪勿得个。早，俺得个头名状元，一来托亲家之福，二来嘛，托新大娘之福气哟。 大家之福，大家之福。 亲家，亲家，为何不见媳妇大娘？ 等我唤她出来。春香，哎，唤小姐出堂。 是，有请小姐。 来了。拜见公婆爹娘。罢了，一旁宽坐。是。 阿娘。我见娘子心欢喜，娘子见我生怒气。但见他背朝东来，面朝西。堂上大人把我下一跪，须眉面红耳赤把头低。怪我当初做事错，啊。岳父，你跪下做甚？起来。 多谢岳父。 长跪一旁。 是。 雪雁儿啊。 爹爹。你莫计前仇，莫计怨，且听为母言。起来，多谢岳母。站到那边去。是，是，是。新妮儿啊，母亲怜女儿听娘劝，娘知女儿心中愿，你要怪奴才不问由，他串通媒婆计划多。当时今水落石出原因明，玉林是金榜题名中状元。你千般受苦尽富贵，女儿啊，你快接风官把你呀别传。母亲娘啊，娘亲有苦与相劝，娘啊娘，难道你千般之事都忘完？可记得我满月之际回娘家，他逼我是谁叫儿去谁叫转，可记得母亲的那日到王家，他尽管有我不叫不还，可记得拜在你娘前，将儿当休说女儿是无意转，我受过玉林多少气。娘啊娘，难道你的不记冤？因为女儿心上啊，此事不要你娘多管，她是个不道丈夫儿不愿，管她上冤不上冤。么，让我去倒倒霉看。离远点。 哦，是是是。 小大娘，我个心肝宝贝 呀。娘子，母亲的话，你可要听啊。 干么东西啊？阿玲是我个手心肉，小大娘侬是我个手背肉，手心手背都是肉，老太婆舍勿得那两块肉。小马侬心宽宽来亲我，贤得媳妇来听婆婆。阿玲从前太亏侬，难为今朝赔罪是来认错。侬看伊跪到西，哎呀，跪到东，三磕头跪得是红啊呼呼。媳妇侬三番勿理，伊是状元勿做要去和尚做，搿种就叫现世报啊。侬原谅媳妇最好见拉过，听从婆婆金凤关，诰命夫人与侬做啊。 你何必苦苦相劝我？夫妻不是监狱，非我是不明不白受折磨，折磨媳妇算从因，幸亏你婆婆相救养我。我不愿与他夫妻和，只好辜负你老婆婆。 千错万错是阿玲错，我婆婆对侬总勿错。媳妇侬今朝夫妻和，一家团圆是乐啊乐。媳妇侬若勿肯夫妻和啊，我个本人家要没结果，左邻右舍要谈论，害得我婆婆是难做。阿玲是寻死怎么要见阎罗，王家后代要断香火，岂不是一场欢喜一场空？我是养什么儿子还做什么婆？媳妇啊，侬买个人情给婆婆，谁想关夫妻和啊？ 我不愿与他夫妻和，我情愿一手断堂来红。 去去去！侬啥要请我嘛？